Damn, that white girl got some ass. I can't believe it. White girl got some ass, I wanna see it. Black girl got an ass, it ain't a secret. Baby, turn around, I wanna see it. Tryna see it, gotta see it. I wanna see that bubble, yum bum. I think I found one, cause I got that fever of Britney, got herself a round one. Ass like Serena, that's okay, cause I love my stereotypes. My girls in twos, that maximum exposure. Rosa know what I wanna do. Tell a load of girls all around the world, my last name must be Robbins, cause I'm basking in these asses. All 31 flavors keep calling. My 999 vanilla Cinderella, love when I tell her drop it. My butter pecan reeking, but I love my chocolate. And I can't believe it. White girl got some ass, I wanna see it. Black girl got an ass, it ain't a secret. Baby, turn around, I wanna see it. Tryna see it, gotta see it. I wanna see that bubble, yum bum. Ba-dum bum, ba-dum. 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 She got that badonka, donka, donk, donk. Thing so fat, thing so chunky. Call me Michael Jackson. Cause I love to play with monkeys. It's a Miami thing, that's right. We down for anything, that's right. You do everything, that's right. Flow right a pit bull and the gang. I'm off the chain, a lang, a lang, lang. Ustedes saben quién es quién. Mira esa linga, con toda esa nalga de bing. Como tú sabes, pa' loco. De los unos quedan poco. Mami, mueve los cocos. I don't care where you're from. As long as you got that bubble. And I can't believe it. I can't believe it. White girl got some ass, I wanna see it. Black girl got an ass, it ain't a secret. Baby, turn around, I wanna see it. Tryna see it, gotta see it. I wanna see that bubble, yum bum. Ba-dum bum, ba-dum. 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 Now turn left, turn right, turn around, you can tell what I like. She look good, she so bad. She pick it up, drop it down, look back. Bubble, yum. Ba-dum bum ba-dum. Ba-dum bum ba-dum. Can't believe it. White girl got some ass, I wanna see it. Ba-dum bum ba-dum. White girl got some ass, I wanna see it. 아, 반갑습니다. 안녕! (웃음) 반갑습니다. 아, 저 오늘 손 아파요. (웃음) 어제 손 아픕니다. 어제 때문에 두 손이 아픕니다. 지금 손바닥이 아파요. 손바닥이. 어제 그 사건 이후로 손이 많이 아픕니다. 부위가 안 돼서 부위가 손이 이게 뭐라 해야 되죠 이거? 이 손바닥이 굉장히 그 되게 아팠어요. 그래서 부위가 안 돼서 부위가 손에 살찐 것 때문에는 아니고 아예 부위가 안 되고 손가락 하나 피는 게 되게 힘든 거야. 지금도 굉장히 손바닥은 아프지만은 그러죠. 막 때리다가 살까 찢어져갖고 지금 좀 뭐 좀 아픕니다. 물 닿을 때마다 따끔따끔한데 아마 괜찮아요. 불쌍하면 별풍 아닙니다. 아, 키보드 아닙니다, 여러분들. 패드평입니다. 분리수거하다가 네.
키보드는 비싸서 못하겠고요. 키보드는 스페이스가, 스페이스바가 부러졌어요, 여러분들. 여러분, 새 건데 스페이스바가 부러졌다고요. 더 이상 때릴 수가 없어서 페트병 분리수거나 하자 했는데 제 손이, 제 살까지 찢어졌네요. 아픈데 쉬세요. 말하는데 지장은 없고요. 그냥 손바닥만 좀 아프다고요. 그러니까 그거예요. 숙제 안 해서 선생님한테 손바닥 맞았는데 그냥 그겁니다. 네, 뭐 따가운 건 아니고 되게 뭐지, 약간 손바닥을 좀 움직이면 좀 뭔가 아픕니다. 네. 네, 별풍선 감사합니다. 매튜님 고맙습니다. 성공적이님, 창원님, 추엽님, 성공적이님 고맙습니다. 다친 손 많이 안 쓰는 게임이에요. 아니, 장난치냐? 야, 왼손에 WASD, 오른쪽에 마우스. 아니, 그러면 노가리만 까야 돼, 계속. 노가리만 가야 돼. 다친 손 안 쓰는. 어, 자식아. 안 어울리게 걱정하는 척을 해. 어이가 없게. 모더님, 저는 솔직히 모더님이 좋아요. 그래, 커밍아웃 고맙다. 그런 용기 많이 필요할 텐데. 매일이 똑같은 하루, 뭔가 특별한 일이 생겼으면 좋겠어. 그냥 내 생각이야. 41의 건 내 바람이야. 바람이야. 좋겠어. 그냥 내 생각이. 손가락 다쳤으니까 리듬 게임이에요. 다친 건 아니야. 그냥 아프다는 것 뿐이야. 아픈 게 다친 건 아니야. 그러니까 그거야. 오랜만에 운동을 했는데 막 결리잖아, 막 근육이 아프고 그런 거야. 오랜만에 도라에몽 주먹을 좀 쓰다 보니까, 평소에 안 쓰다 보니까 이렇게 된 거지. 저녁 뭐 먹었어요? 어제 치킨 남은 거 먹었습니다. 저는 하루에 하나씩 키면 그거를 이틀 동안 먹습니다. 남은 치킨 먹고 또 왔습니다. 아, 근데 야, 치킨무가 탄산이 됐어. 치킨무 국물이 하루 남겼는데 탄산이 돼갖고 진짜 먹을 때마다 어씨, 아유, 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 입에서 막침 계속 나오고 셔갖고. 빠르게 변하는 서울시티 도시 위, 나 혼자 멈춘 듯해 검게 모든 거리 위, 한적하다 못해 무서운 느낌마저 들어. 동생이 나보고 모더 그 BJ 손 도라에몽이냐고 물어봐서 아니라고 했는데 그때 컴 안 돼서 모바일로 봤는데 방송하면 보여줘서 반박 못함. 나 도라에몽 주먹이지만은, 응? 잘 보면 루피 주먹이야, 루피 주먹. 그래, 오른손은 도라에몽 주먹 할게. 왼손은 루피 레드 호크 주먹이다. 다시 동생 찾아가. 야! 모더 왼손은 원피스 루피의 레드호크다. 로드호크 말고 레드호크 임마. 레드호크. 안돼, 오랜만에. 여러분, 옛날에 그 뭐야, 정말 옛날에 선물 준 그 음식 그 보따리를 열어봤거든요. 천장을 열어봤는데 초콜릿 하나 있는 거야. 초콜릿도 썩습니까? 이거 왜 이딴 맛이야 이거? 우씨, 되게 쓰다 이거. 다크 초콜릿인가? 이게 흔히들 말하는 다크 초콜릿인가? 이걸 왜 먹어? 이걸 왜 먹어 이거? 다크가 꿀맛이라고? 뒤질래? 장난치지 마.
꼭 얘들이 내 입맛 고건 입맛 난 뭐 아메리카노 맛있어 거짓말하지 마 맛없잖아 아메리카노 맛없어 어디서 맛있는 척을 해 아메리카노랑 다크 초콜릿 똥맛 똥맛 입 베려 놓는 맛 어? 우리 아빠가 먹었으면 쌍용했을 맛이야 이게 음식이냐고 아메리카노 맛있다는 애들 전부 다 응 싫어 한 여섯 숟갈 아메리카노 막 싫어 여섯 숟갈 넣어서 맛있다 하는 애들 대표적으로 커피 술 개쓴데 맛있다고 고급진 입맛인 척하는 애들 많은 아닌데? 이슬톡톡 술인데 맛있는데? 아닌데? 맛있는데? 커피 어? 바나나 라떼 맛있는데? 아닌데? 안 쓴데? 저렇게 분위기 타서 막 일침하려는 척도 많아 일침하려는 척하는 애들 근데 저는 커피는 무조건 요거트 시킵니다 요거트 요거트 없으면 안 먹어요 근데 솔직히 여러분들 그 뭐야 스타벅스 요거트는 존나 맛없습니다 진짜 다른 뭐 사람의 입맛과 다르겠지만 저는 정말 스타벅스의 베리베리 요거트랑 베리 요거트랑 이거는 정말 최악의 맛입니다. 정말 베리 요거트는 아 딸기 요거트일 거야 아마 베리 요거트는 그게 딸기잼을 존나 넣어놨어 딸기잼 먹다 보면 딸기잼만 밖에 안 나 딸기잼 레알 딸기잼 베리베리는 그러니까 뭐 베리로 베리 이름 싹 다 넣은 거야 뭐 다 넣었어 다 복분자도 넣고 다 넣었는데. 맛이 하나도 없어 그냥 맛이 아예 없어 그냥 씹히는 거는 그 뭐야 복분자의 그 약간 복분자의 그 이상한 그 씨 같은 게 씹혀 끝이야 완전 맛없었어 스타벅스 걔네는 좀 이상함 작년 본 메뉴로 막 비누만 나는 육류로 내지 않나 네가 이상한 거야 아니야 너가 이상한 거야 스타벅스가 얼마나 유명한데 응? 다 좋아하는데 너만 싫어한다면 그건 네가 문제 있는 거 아닐까? 미안 비누 맛이 뭐야 근데 거기는 아보카도 요거트가 최악이에요 어 우리 엄마 맛있다고 드셨는데 아니야 우리 엄마 우리 엄마는 혓바닥은 어? 진짜니까 니가 최악이야 알았어? 우리 엄마가 맛있댔어 그럼 옳은 거야 니가 틀린 거야 알았어? 어? 네 빠! 어! 우리 엄마 맛없댔어 아니야 우리 엄마가 더 맛있댔어 모독이 엄마가 맞아 네가 뭔데? 갑자기 왜 뭔데 편들어 짜증나게 우리 엄마 안 먹어봐 낄 수가 없네 나중에 드셔보시고 평가 남겨주시라고 해 그럼 그때 낄 수 있어 아 아버님도 가능합니다 아버님도 근데 진짜 그 뭐야 뭐지
요거트가 제일 맛있어. 요거트가 플레인 요거트 되게 맛있지 않나요? 근데 플레인도 호불호가 많이 갈리더라고요. 플레인 저도 안 먹는 사람도 있고 주면 나처럼 환장한 사람도 있고. 플레인 맛있는데 왜 요거트를 안 먹지? 약간 시키면서 그런 건가? 아니요, 플레임 그 뭐야 커피숍에서 파는 플레임 요거트는 단맛이 강해요. 진짜야, 단맛이 강해요. 신맛보다 단맛이 강합니다. 맛있는데. 그 뭐 요플레는 진짜 신맛이 좀 있지만은 그 파는 거는 설탕 존나 들어가서 괜찮은데. 그건 이미 플레임이잖아. 플레임에 설탕을 존나 넣은 거야. 그러니까 플레임의 그 뭐야 요거트에서 플레임의 정의는 딸기 요거트 뭐 여러 가지 있잖아요. 뭐 블루베리 요거트 뭐 딸기 안 넣으면 그냥 아무것도 안 넣으면 그냥 플레임입니다. 플레임. 플레임. 플레임이 아니고 플레임. 나 진짜 언제 저 여러분들 제 발음 좋다니까요. 여러분들 귓구멍이 문제가 있고 하자가 있는 거지. AS 가서 받으세요 빨리. 플레임이 아니고 플레임. 플레임. 와우. 그러면 나랑 플레임 플레임 개새끼들아! 나 다친다. 또 때렸다. 씨발 아파. 아우 안 해야겠다 이거. 아프다. 아우 나 아 큰일났다 이거. 아이고 페이스버가 뻥이 좋다니까요 어제. 아유 아이 아프다. 일리네어 일어났네요. 아 이거 스페이스가 두 조각 난게 아니고요. 스페이스바가 부서졌어요. 그러니까 완전 산산조각이 난게 아니고 조금 뽀개졌어요. 구멍이 났다고 해야 되나요? 그래서 뼈대가 보여. 밑에 보면 막 쇠로 막 연결돼 있고 하잖아요. 그런 거 그게 다 보여. 모도님은 왜 혼자 밥 먹어요? 혼자 있는데 혼자 밥 먹죠. 그럼 혼자 있는데 일부러 사람 불러서 밥 먹습니까? 민폐게? 제발 울지마. 혼자 있는데 왜? 뭐가 혼자인 게 뭐? 어때서? 혼자인 게 쪽팔려? 이게 왜? 혼자 자취하는데 그 어쩌라고 개새끼! 아닙니다. 아니 혼자 자취하는데 뭘 어쩌라는 거야. 그래서 울지마 때리고 싶으니까. 요즘 혼밥 많은데 왜 그러냐. 그거는 요즘 혼밥을 많이 먹는 사람이 없었으면 너는 조용히 하고 있겠지. 어? 혼밥 요즘 혼밥 많이 해서 문제 없다라고 말하는 것은 문제가 있는 겁니다 여러분들. 혼자 밥 먹는 거 자체가 여러분들 왜 뭐가 문제인지 난 전혀 모르겠습니다. 왜 그거를 문제 삼는 거지? 아, 저 뭔 소리인지 몰라? 혼자 밥 먹는 게 아, 내 과부하 걸렸다. 야, 왜 이걸 말을 못 알아먹어 애들이? 기꾼형이 진짜 뭔가 이해 관계가 아예 없냐? 이해를 한다는 그런 것 자체가 없는 거 아니야? 왜 내가 다시 설명하다가 내 과부하 걸렸는데 어? 짜증나네. 그러니까 혼자 밥 먹는 게 혼자 밥 먹는 사람이 많아서 문제가 아니라 그런 게 아니라 애초에 그런 사람이 적당한 데 문제가 아니다는 말. 좀 뭔 말이야? 다시 보기 보십시오 여러분들. 제가 뭔 말했는지 까먹었지만
다시 보기 봐서 이해하도록 하세요 여러분들. 일단 이 문제는 여기서 던 엔드. 아, 너 혼밥 문제가 아니야. 왜 혼밥 갖고 그래. 맛있는데 맛있는데가 아니라 죄송합니다. 여러분 혼밥이면 좋은 게 같이 먹을 때, 같이 먹을 때 여러분들, 같이 밥 먹으면 페이 합니까 여러분들? 아 하긴 하겠네. 내 주위 사람들은 페이 절대 안 해. 내 주위 사람들이 하면 한 명이 다 내거나 내가 다 내거나 이렇게 왔다 갔다 해. 예를 들어 대전이 형 형도 같이 있으면 내가 다 낼 때도 있고 형이 다 낼 때도 있고. 나 광성이는 아니다. 내 가격이 몇만 원대야. 우리가 만나서 먹으면은 아 우리가 가는 데가 좀 비싼 데를 가. 그러니까 아 여기 맛있겠다 하고 들어가면 꽤 비싸. 씨발. 얼마 먹다 보면 막 몇만 원 나와. 근데 그걸 혼자 내야 돼. 아니 뭐 혼자 낼 수도 있죠 뭐. 예. 광성아. 네, 치로님 고맙습니다. 감사합니다. 모아나 쭈댕님 고맙습니다. 성공적인님 고맙습니다. 비싼 애를 못 오긴 많이 먹는 거 아니야? 아니야, 뭐 맨날 나만 많이 먹는데. 아니야. 올호라미씨님 고맙습니다. 올호라미씨. 그리고 쭈댕이 아니고 댄이야. 나는 댄으로 발음하는데. 아 100개 고맙습니다. 감사합니다. 제 리액션으로 아무것도 안 하겠습니다. 감사합니다. 솔직히 정확한 발음은 없어. 그러니까 저 말이 어떻게 나왔냐면 그냥 욕을 하고 싶은데 다른 방송을 보는데 막 씨발 하는데 너무 이게 거북하게 들리는 거야. 그래서 아 나도 내가 만약에 나도 막 듣다 보면 욕하다 보면 가끔 막 그렇게 거북하게 들리나 했거든요. 그래서 죄송합니다. 그래서 뭔가 순화시키자 해갖고 막 말하던 게 이렇게 나왔는데 예. 괜찮아요? 시바로마 아닙니다. 와 이게 벌써 작년이야? 이게 언제 거지? 작년 8월. 와 2개월 후면 1년 되는 거네. 벌써 6월 1일. 여러분들 한도 풀렸죠? 여러분들 한도 풀렸죠? 자. 네, 자. 자. 나의 아버지는 대한민국 장교였어. 어 뭐야 왜 이렇게 갑자기 슬픈 노래가 나왔어. MC 스나이퍼 노래인데. 어휴. 아이고 시르키님. 이 시르키 봐라. 고맙습니다. 감사합니다. 몇 개 고맙습니다. 이 귀여운 시르키. 아 자꾸 노래 자꾸 나 딴 거 넘어가. 요즘 뭐 들을 만한 힙합 노래 없나? KK. 넙. 닥터 심슨. 산이. 넙. 지구인. 넙. 캐코. 넙. 다 거르겠네. 뭐 들을 게 없네 요즘. 아이씨. 오랜만에 MC 스나이퍼 노래나 들어볼까나? MC 스나이퍼. MC 스나이퍼 하면 베르던 예스터이 데이밖에 모르겠지? 나는 말이야. 어? 하지만 나는 MC 스나이퍼 노래 잘 알아. 힙질이니까. 글루미 아 MC 스나이퍼 안 들어야겠다. 글루미 손대 생각나네. 배치기 들어야지. 역시. 배치기 아니겠어? 배치기 아니겠어? 블랙넛에 배치기도 있네. 넙.
뭐냐 쪼쪼 전조 짱조님 고맙습니다. 세종대왕님 죄송합니다. 제가 대신 사과드리겠습니다. 세종대왕님 죄송합니다. 전조 짱조 이딴 개 죄송합니다. 흥그리님 세종대왕님 죄송합니다. 죄송합니다 세종대왕님. 이것들을 줄여버리지 말라 했더니 아 네 스티커 100개 고맙습니다. 감사합니다. 고맙습니다. 감사합니다. 땡큐합니다. 고맙습니다. 아 갑자기 그거 생각났는데 전에 올해 2월달에 1월달에 게임하던 거 제가 스크린샷 한 1000장인가 2000장 찍었거든요. 근데 그게 어디갔지? 제가 게임할 때마다 스샷 찍는데 어딘지 안 보이네. 아 맞다 여러분 그리고 오늘도 야 요즘 아 뭐야 안돼 날라갔다 아이씨 요즘 뭐야 오버워치 하이라이트 많이 해주셔 보내주시는데 감사합니다. 그래서 오버워치 오늘도 하이라이트 하나 올라왔습니다. 보셨나요 여러분들? 근데 이거는 다른 하이라이트입니다 여러분들. 여튼 뭐 이틀 전에 올라간 건 되게 멋있는 건데 이거는 좀 멋없는 리버스 하이라이트입니다. 리버스 하이라이트 편집해 주신 분들 고맙습니다. 한번 볼까요? 화면 좀 맞추겠습니다. 야 오늘 솔직히 나 꽤 많이 잘했다. 오늘 이거 하이라이트로 편집하면 진짜 잠깐만요. 이거 화질 괜찮나? 됐네. 간다 궁극기! 가세! 뭐야 자폭 이제 나 죽어 하하 이겼는데 오늘도 트레이스 계속 진짜 주시 아 뭔 일이야? 삐삐 아니? 아니? 아! 저 위에 저 낚시의 달인이 나타났어요. 컴온. 이리 와. 안 와. 컴온. 아야야야야야. 이리 와. 이야, 아니. 어. 이거 봐봐 이거 얼마나 잘했어. 여기서 뭐야 하나 야 이게 뭔 하이라이트야. 아니 좋아. 아 잘못 아 시푸드 아이고 제발 아 잘못 눌렀어. 아하하하 아 본진에서 궁 쐈어야죠. 아이씨 아 간다 죽었으면 저격 에? 뭐야 아니 똥 간다 갑니다 가요 뭐 꿈꿨나? 뭐지 이 꿈꾼 기분은? 스위마이님! 잘 맞다 잘 맞다 죄를
마지막 너무 웃겨. 이게 이 타이어를 조정할 수 있어요. 스페이스 바가 점프고 클릭하면 터지는 건데 씨발